ตามที่พระอุปคุตสั่งสอนแสดงธรรมนั้น บั้นปลายชีวิตคือสิบ่เป็นแบบนั้น แต่ว่านี่มันบ่ใคร่ครวญ บ่พิจารณาตาม นางวาสวทัตตานี่เป็นคนงาม งามแม้กระทั่งกิริยามารยาทภายนอก คำเว้าคำจา ทุกสิ่งทุกอย่างเฮ็ดให้เกิดผู้ชายหลงใหลนะ เกิดความหลงใหล ฟ้อนรำก็งาม คำเว้าคำจาก็เอาอกเอาใจคน คือเป็นที่ถูกต้องต้องตา ต้องตาโดยรูปกายก็งาม ต้องใจก็คือคำเว้าคำจาต่างๆ เฮ็ดเป็นที่คนก็อยากเข้าใกล้เข้าหา นั่นล่ะจั่งว่า แต่ว่าทุกคนนี่ยินดีนะ ที่จะทำตามคำรับสั่งของวาสวทัตตา ผู้ใดก็อยากเข้าใกล้ ผู้ใดก็อยากเข้าหา จนสามารถเลือกเอาผู้ชายมานอนนำได้ เพราะว่านางเป็นนางรำโสเภณีพร้อม เป็นนางรำเป็นโสเภณี เลือกคนนอนนำได้เลย แล้วก็ต้องจ่ายเงินแพงๆ พร้อม บัดนี้คนที่เพิ่นพอใจนี่มีผู้เดียว ที่ยินดีที่เชื้อเชิญให้เขาไปอยู่ในวิมานหรือบ้านของเจ้าของเอง เป็นอันว่าเป็นวิมานหลังใหญ่ สวยงามประดับประดา แล้วคนที่สิถูกเชื้อเชิญเข้าไปวิมานบ่ทันมีไผ เพิ่นไปเห็นพระอุปคุตองค์เดียวนั่นแหละ พระอุปคุตตะเถระ พระอุปคุต เพิ่นก็ยั่วยวนด้วยมารยาหญิงนั่นแหละ กล่าวคำจาสละสลวยสวยงาม เชื้อเชิญเข้ามาดู เชื้อเชิญเข้าไปบ้าน เชื้อเชิญเข้ามาเสพกาม แล้วก็หลายอย่าง ถึงกับผู้ชายอื่นๆ นางคนนี้สิบ่เป็น บ่เคยมีใจปฏิพัทธ์ถึงขนาดนี้ ยินดีให้เบิดทุกอย่าง แม้กระทั่งเลิกอาชีพที่ตัวเองเคยกระทำมาก็สิเลิกให้ ยินดีถวายกายถวายใจ เฮ็ดให้เบิดทุกอย่าง แต่ว่าถูกเพิ่นปฏิเสธ พระอุปคุตปฏิเสธ จะเอามาหยังกับถุงห่อมูตรห่อคูถ นี่เพิ่นปฏิเสธ สมบัติของเธอทั้งหลายเหล่านั้นล้วนแล้วแต่เป็นของลวงตา เป็นของลวงตา เพิ่นก็สั่งสอนว่า เธออย่าประมาท เธออย่าหลงใหลในความเป็นหนุ่มเป็นสาว เธอจงให้ทานมั่ง รักษาศีลมั่ง และใคร่ครวญพิจารณาที่พระอุปคุตน่ะเพิ่นแสดงให้ฟัง นำธรรมตรงนี้เข้าไปใคร่ครวญกับชีวิตจริงของเธอมั่ง ตอนนี้เธอสั่งคนนั้น สั่งบังคับให้เขาทำตามใจได้ เพราะรูปกาย เพราะความร่ำรวย เพราะวาจาสละสลวย เป็นปิยวาจา เป็นวาจาที่น่ารักใคร่ หลายอย่าง แต่ว่าเธอน่ะมีความประมาทอยู่ ไม่ค่อยให้ทาน ไม่รักษาศีลแม้เป็นบางครั้งบางคราว แต่สิเว้าเรื่องศีลก็มันอยู่ที่เจตนาคือกันเด้ บ่แม่นว่าตัวเองเป็นโสเภณี รักษาศีลบ่ได้ ก็รักษาได้ตอนที่มันบ่รับแขกก็ได้เด้ล่ะ นั่นแหละ อยู่ที่เจตนาในการนอนก็ได้ รักษาตอนนอนก็ได้ เนี่ยเพิ่นก็สั่งสอนแสดงเบิดทุกอย่างนั่นแหละ แต่ว่าเพิ่นยังเย่อหยิ่งว่าเพิ่นงาม สักวันหนึ่งอุปคุตต้องอยู่ใต้อำนาจของเรา ว่าซั่น บ่แม่นติ แต่ว่าเพิ่นก็เว้าเป็นปริศนาไว้ สักวันหนึ่งเมื่อถึงเวลาแล้วเนี่ย เราจะกลับไปหาเธอ นั่น บัดนี้เพิ่นก็ยั่วยวนแบบลักษณะว่าเชิญ คือให้รับแขกจากมื้อละ 10 นี่เป็น 20 เพิ่มขึ้น เพื่อสิเรียกร้องความสนใจ ให้พระอุปคุตมาสนใจ เพิ่นเข้าใจว่าสักวันหนึ่งเราจะกลับไปหาเธอ เข้าใจว่าสิมาในลักษณะแบบชายอื่นๆ แต่ว่าเธอน่ะจะต้องรักษาศีลมั่ง ให้ทานมั่ง แล้วก็บ่ฟังเพิ่น ต่อมาไปมีพันธสัมพันธ์กับคนใช้ผู้หนึ่ง เกิดความติดอกติดใจในรสแห่งกามนั่นแหละ ก็เลยใช้ให้เขาไปฆ่าอีกผู้หนึ่ง ซึ่งให้ความสนับสนุน เป็นเสนาอำมาตย์ใหญ่ ให้คนใช้ ให้คนเลี้ยงม้านี่แหละ คนครัวนี่แหละ ไปฆ่าเขานะ แต่ว่าสุดท้ายแล้วเรื่องก็เปิดเผย จับได้ว่าหญิงอันวาสวทัตตานี่ วาสวทัตตา ใช้แผนลวงไปฆ่าเสนาอำมาตย์อันนั้น เรียกว่าฆ่าชายชู้ก็ได้ แต่สิว่าชู้มันก็ว่าบ่ได้ เพราะว่าลาวก็เป็นโสเภณีรับแขกอยู่แล้ว มื้อละหลายคน แต่ว่าเป็นพิเศษ แต่คนผู้นี้บ่ได้จ่าย เพราะว่าเป็นคนคุมซ่อง เว้าง่ายๆ พวกเฮาเข้าใจว่าเป็นคนคุม เป็นคนคุม เป็นคนให้ความอำนวยความสะดวกสบาย แต่ว่าเวลาเสนาบดีผู้นี้ต้องการทั้งยามใดก็ตาม เจ้าต้องไปนอนกับเขา ต้องทำตามเขา แต่ว่าอะไร ก็ใช้เล่ห์กลนั่นแหละ ให้กับคนใช้ทาสเจ้าของเองอยู่ในบ้าน ได้ร่วมเสพสมอภิรมย์เรียบร้อย เพื่อสิเป็นเครื่องชักจูง เพื่อสิเป็นเครื่องล่อใจ ให้ทำการร้าย คือฆ่าเสนาบดีผู้นั้น สุดท้ายก็ฆ่าได้ เมื่อฆ่าได้แล้ว แต่ว่าเรื่องราวมันบ่จบแค่นั้น เมื่อเขาสืบสวนสอบสวนดูแล้ว ชายนั้นก็ยอมรับสารภาพว่าผมเป็นคนฆ่า เพราะว่าได้คำสั่งจากวาสวทัตตา โทษก็อาญาก็มาถึงที่ เขาจึงจับไปทำโทษ ตัดจมูก ตัดหู ตัดจมูกนี่แหละ แล้วก็ตัดหู ตัดแขน แล้วก็ตัดขา ให้ได้รับความทุกข์ทรมาน แล้วก็แขนขามันบ่มีแล้ว ตัดระหว่างข้อเท้าทั้งสองข้าง ตัดมืออีก ตัดจมูก ตัดหู แล้วก็เอามีดตัดผม คือเฮ็ดให้มันขี้ร้ายที่สุด แล้วก็นำร่างนี่ไปถิ่มไว้ที่ป่าช้าผีดิบ ถิ่มไปป่าช้าผีดิบ แต่ว่าโดยกรรมบ่ได้ตาย โดยกรรมอันหนึ่ง ซึ่งสิเรียกว่าอกุศลกรรมก็แม่น บาดสุดท้ายก็สิได้รับกุศลกรรม เมื่อเอาไปถิ่มไว้ 6 มื้อ 7 มื้อก็บ่ตาย ทั้งบ่ได้กิน เกิดเป็นโรคซ้ำซ้อนของ แถมซ้ำเป็นโรคเรื้อน โรคเน่า โรคอันนั้นขึ้นมาอีก สุดท้ายแล้ว พระอุปคุตเพิ่นว่าถึงเวลาแล้ว เพิ่นก็เลยมา มีแต่คนรังเกียจ บ่มีผู้ใดเข้าใกล้ บ่เหมือนตอนที่มันยังดีอยู่ จนพระอุปคุตมานั่นแหละ พระอุปคุตมาก็บ่ได้รังเกียจ แต่ว่าสภาพมันเน่าเฟะแล้วล่ะ หังบ่ตาย พระอุปคุตก็เลยเอาผ้านี่ซุบน้ำ เช็ดน้ำ ต้มน้ำเช็ดให้เกิดความอ่อนใจลงซะก่อน ให้เกิดความสบายใจซะก่อน เพิ่นจึงแสดงธรรม เมื่อแสดงธรรมสุดท้ายก็เห็นตามความเป็นจริง ถ้าเธอฟังเรา ปฏิบัติตามที่เราแนะนำ ชีวิตเธอจักไม่เป็นเช่นนี้ ก็มันเกิดจริงแล้ว มันคิดได้เมื่อสายไปแล้ว มันก็ยอมรับตัวบัดนี้ มันเกิดจริงแล้ว จั่งมาเห็นคุณค่าที่ธรรมะเพิ่นแสดงไว้ก่อนหน้านั้น ก็เลยเห็นตามความเป็นจริง นะ ที่เพิ่นแสดงไว้แล้วนะ สุดท้าย ทุกคนย่อมเดินทางเข้ามาสู่ความตายเหมือนกันทุกคนนะ เธออย่าหลงใหลในความเป็นหนุ่มเป็นสาว ในการหาเงินหาทอง ในความเจ้าเล่ห์มายา คล้อยตามธรรมะ คล้อยตาม เห็นตาม ยอมรับ เมื่อยอมรับแล้ว แสดงธรรมเกี่ยวกับยอมรับความตาย ยอมรับเรื่องชีวิตเป็นของบ่จีรังยั่งยืน ทรัพย์สินสมบัติ ชื่อเสียง เกียรติยศต่างๆ เป็นของบ่จีรังยั่งยืน เป็นอนิจจัง เป็นอนัตตา ยอมรับไปเลย ใจก็ผ่อนคลายลง ผ่อนคลายลง สุดท้ายก็บรรลุพระโสดาบัน ในขณะที่ยังมีชีวิตอยู่บรรลุพระโสดาบัน แต่ว่าในจิตสุดท้ายบรรลุอนาคามี นั่นแหละ นี่เนี่ยจึงว่าธรรมะนี่มีทางออกให้ทุกคนเสมอ ให้ทุกคนน้อมเข้ามา แม้นเฮาสิเคยทำผิดทำบาปอื่นๆ มามากก็ได้ เพียงใดก็ตาม เว้นไว้แต่ว่าอนันตริยกรรม แม้นอนันตริยกรรม ธรรมะก็หาทางออกให้ได้ ถึงแม้ว่ามันจะช้ายาวนาน เหมือนเทวทัตยอมรับ แต่ว่าช้ายาวนาน กรรมที่กระทำต้องได้รับอยู่แล้ว อกุศลกรรมที่เฮ็ดไว้กับพระพุทธเจ้า แต่ว่ามันก็มีมื้อพ้น พวกบ่ยอมรับบ่มีมื้อพ้นเด้ มิจฉาทิฏฐิ ร้ายแรงยิ่งกว่าอนันตริยกรรม มิจฉาทิฏฐิ หาทางออกจากการเวียนว่ายตายเกิดบ่ได้เด้ มิจฉา นั่นแหละ เทวทัตยังหาทางออกได้ ถึงจะยาวนานก็ตาม ยังมีทางออก นี่เรื่องของนางวาสวทัตตานี่ก็เหมือนกัน ทำกรรมมาหลายอย่างอยู่ดอก แต่สิเว้าเรื่องมีผัวหลายบ่ มันสินับได้บ่ ก็โสเภณี ก็หญิงงาม ก็ขายโต วาจาก็ไพเราะ เอาอกเอาใจคนเป็น บีบนวดก็เป็น หลายอย่าง ที่เพิ่นเฮ็ดผิดมาเรื่อยนั่นน่ะ แต่ว่าสุดท้ายแล้ว ถ้าเอาธรรมะเข้าสู่ความประดับใจ คล้อยตาม คิดเห็นตาม แม้กระทั่งวันสุดท้ายก่อนที่จะตาย ธรรมะก็ยังให้คุณค่ามหาศาลแก่คนผู้นำธรรมะเข้าสู่หัวใจเจ้าของเอง คือความจริงนั่นแหละ ธรรมะก็ดี ตอนที่ฟังพระอุปคุตแสดงธรรมอยู่นั่น ได้โสดาบัน จิตสุดท้ายก่อนที่สิตาย วางทุกอย่าง เข้าสู่ลมหายใจตายนะ โรคต่างๆ หรือผิวหนังที่เป็นกระดำกระด้าง เกิดกลายเป็นผิวเหลือง ปานดุจดังว่าทาขมิ้นนะ เข้าสู่อนาคามี นั่นแหละ จั่งว่าผู้ใดนำธรรมะเข้าไปเป็นเครื่องประดับ เป็นเครื่องดำเนินชีวิตของเจ้าของเอง ผู้นั้นก็มีทางพ้นได้ นอกนั้นบ่พ้นดอก พวกบ่นำเข้าไป เวียนว่ายตายเกิด เกิดทุกข์ เกิดทุกข์ เกิดทุกข์อยู่นั่นน่ะ บ่ว่าสูงบ่ว่าต่ำแล้วมันก็ทุกข์แม่นเบิดทุกอย่าง ก็ขึ้นชื่อว่าเกิด เข้าใจบ่ล่ะ ทุกข์เบิด เกิดมาเป็นครู เกิดเป็นตำรวจ เกิดมาเป็นทหาร เกิดเป็นพระราชาเจ้าฟ้ามหากษัตริย์ ทุกข์เบิด ตั้งแต่พระอินทร์ยังทุกข์ พระอินทร์พระพรหมทุกข์เบิดน่ะ ถ้าบ่มีธรรมะ เข้าใจบ่ล่ะ ถือว่าอย่าประมาท เฮายังมีชีวิตอยู่ เพราะฉะนั้นเพิ่นสิเอิ้นว่าสุตตมยปัญญาบ่ การได้ยินได้ฟังทำให้เกิดความรู้แจ้งเห็นจริงตามความเป็นจริงได้ มีความรอบรู้ นำตัวเองพ้นออกจากทุกข์ได้ จึงเรียกว่าสุตตมยปัญญา ผู้น้อมโสตลงฟังคำสั่งสอนต่างๆ นั่นแหละ ถึงว่าพวกเฮามีโอกาสแล้ว ธรรมะนี่คงที่เสมอ ขึ้นอยู่กับผู้ปฏิบัติ บ่ได้เกี่ยวกันว่าพระศาสดาจะยังอยู่หรือไม่ยังอยู่ แม่นเพิ่นสิตายไปแล้ว มรรคผลนิพพานก็อยู่นำเฮาผู้ปฏิบัติเอานี่เด้ แม่นเพิ่นสิยังบ่ทันได้เกิด แม่นองค์อื่นๆ มาก็ดี สิไปรออีหยังกับผู้อื่น ปัจจุบันสำคัญที่สุด นั่นแหละ เฮ็ดเอาในปัจจุบันนี่เอง มันยาวอยู่เด้เรื่องของเพิ่น นางวาสวทัตตานี่ เพิ่นทำกรรมอันอื่นก็มากมาย มาแต่บ่เว้าหลาย มันยาว นั่นแหละ พระอุปคุต พวกเฮาเคยได้ยินแต่ฟังว่าพระอุปคุตนั่นน่ะ อยู่แต่สะดือทะเลมั่ง เคยได้ยินได้ฟังแต่ว่าพระอุปคุตมาซอยอัน หยังล่ะ พระเจ้าอโศก แม่นบ่ ก็จะแม่นละ ในการป้องกันภัยสะดองเจดีย์นั่น ที่จริงมันมีกว่านั้น เพียงแต่ว่าบ่มีในบันทึก คนเลยบ่กล้าเอามาเว้า อันนี้ก็มีในบันทึกอยู่หน่อยๆ แต่ว่าที่มากกว่านั้น เดี๋ยวสิค่อยๆ เว้าให้ฟังไปเลยดอก เอาละ พอ